এই, আমার মাথাত একটা বুদ্ধি আইছে। তোর মাথাত যে আর কত জাতর বুদ্ধি আইয়া হামাইবো। উনার আগে নি লেগি বাতলামির উপরে। আচ্ছা বা, তুই কিতা কইতে দেখি ক। আজকাল টিকটকার লাইকি করিয়া মানুষে টেকা রুজি করে, লগে লগে ভাইরাল অই যায়। তে আমি কিতা করতাম পারি? আমরা দুইওগে মিলিয়া টিকটকার লাইকি করিয়া টেকা রুজি করুম। ঠিক আছে, দরকার লাগে তো কলেজো দুই একটা ফুড়িও লগে নিমু। টিকটকার লাইকি করতে অইলে তো আইফোন লাগবো। আমার কিনতে তুরা দেরি অইবো। সমস্যা নাই, আপাতত আমার মোবাইল দি করি। ঠিক আছে, কালকে তে তুই আর আমি লাইকি আর টিকটক করা শুরু করি দিমু। ঠিক আছে, চল যাই। কিতা বেটা, কই যাইতে? কুনুখানো নায়। কুনুখানো যুদি যাস না, তাইলে আমার ফুড়িরে বাড়িত একলা থুই আইলে? তাইরে খেলাত রাখি আইছি। ঠিক আছে, চল অখন তুই বাড়িত। আব্বা, তুমি আমারে একটা মোবাইল কিনিয়া দেওয়া লাগবো। হুন রে বাপ, 10,000 টেকা বেতন পাইয়া, বাসা ভাড়া দিয়া, তোর কলেজর খরচপাতি দিয়া, খানি খরচর তো টেকা বেটা টান পড়ে। আমি তুমার কুনু কথা হুনতাম চাইরাম না, তুমি আমারে একটা আইফোন কিনিয়া দেওয়াউ লাগবো। আইফোন একটার দাম কত টেকা জানোস নি বেটা? কত টেকা অউক, তুমি আমারে আইফোন কিনিয়া দেওয়া লাগবো। সরকারি খাইরা তো আর মসজিদো ঘুমারা, টের পাইরা না। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। রাকিব আলী ভাই, ভালা আছইন নি? আলহামদুলিল্লাহ, ভালা আছি। তুমি ভালা আছো নি? আছি কুনু মন্তে নে। কুনু মন্তে দিনকাল কাটাই লিতে পারলেউ অইছে। তা ঠিক আছে, কথা অইলো গিয়া, তুমার ফুয়া আল্লায় দিলে মাশাআল্লাহ বাক্কা বড় অইগেছে। আমি বুঝছি বক্কর ভাই, তুমি আমার গেছে কিতার লাগি আইছো। আমি বক্কর, বিয়া করাইবার লাগি দেই চক্কর। আমার গেছে ভালা একটা কইন্যা আছে। অখন না বক্কর ভাই, ফুয়ার পরীক্ষা শেষ অউক, এর বাদে একটা চাকরি যুদি পায়, এমনেউ তুমারে আমি স্মরণ করমু। অখন ভালা থাকো ভাই, যাই গিয়া। আমি বক্কর, বিয়া করাইবার লাগি দেই চক্কর। কিতা আর করমু, গলাইতাম পারলাম না, অখন আটিয়া পথ ফুরাই। কই বে তুমরা? তুমরারে কল দিয়া পাইয়ার না। সকাল আইয়া দেখা করো আমার লগে, দরকার আছে। অয়, অয়, সকাল আও। ঠিক আছে, ওকে। আমি শাহনাজ, সময় মতো করি সর্বনাশ। এই, তুই কই আছলে এত সময়? আর কুনু কাম লওয়াত লাগি গেছলে? অয়, গেছলাম কাম লওয়াত, তুরার লাগি ধরা খাইয়া আইছলাম। অউ একটা লই আইছি, ধরো। এই, ইউ কিতা আনলে রে? তোরে ধরি ধরি কেউ মারলো না নি বে? ছোটখাটো জিনিস চুরি করাত যাস কেনে বে? ধরা খাইলে নু জামিন পাইতে নায়। এই বেটাইন, ইলাখান বইয়া থাকলে দিন যাইবো নি? কিতা যে করি, চিন্তা ভাবনা করি পাইরাম না। আজকাল পুলিশর যন্ত্রণা কুন্তা করতে পারলাম না। আমি শাহনাজ, সময় মতো করি সর্বনাশ। এই, পুলিশে আমরারে পারা দিত কিতা? আমরা পুলিশরে পারা দিমু। পুলিশরে পারা আমরা কিলা দিমু? এই মদন অকল, পুলিশ যুদি আটে ডালে ডালে, আমরা আটমু পাতায় পাতায়। বুঝছো নি তুমরা? মদন অকল। আমি অখন বুঝতে পারছি, পুলিশ যে রাস্তা বায় যাইবো, আমরা ই রাস্তা বায় যাইতাম নায়। আমি শাহনাজ, সময় মতো করি সর্বনাশ। আমি তো দেখরাম বে, তুমরা বয়সে বড় অইছো না, বাতাসে বড় অইছো। তুমার বেচানি মাত বুঝরাম না, বুঝতে তুরা সমস্যা অয়। হুনো বেটাইন, পুলিশে পারা দিবো আমরারে, আমরা পারা দিমু পুলিশরে। এর ভিতরে যা করার আমরা করিলিমু। Good idea. এবার খেপ ভালা জাগাত মারো। এই, খেপ মারার আগে আমরার সংখ্যা কিন্তু বাড়াইতে অইবো। আমি শাহনাজ, সময় মতো করি সর্বনাশ। তুমরা তিনোজন যাও, গিয়া লোক জোগাড় করো। চলো, চান্দুরে গিয়া খুঁজিয়া বার করি। অয়, ঠিক আছে, চলো। বস, গেলাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমার সব বন্ধু বান্ধবর মোবাইল আছে, খালি আমার মোবাইল নাই। তুই বুঝস না কেনে রে বাপ, আমি তুরা বেতনে চাকরি করি, আমি অত টেকা কই তনে পাই? কই থাকি তুমি আমারে মোবাইল কিনিয়া দিবায় আমি জানি না। তোর কথায় বুঝা যার, তোরে মোবাইল কিনিয়া দিতে অইলে অখন আমার চুরি চামারি করাত যাওয়া লাগবো। চুরি চামারি করার দরকার কিতা লাগি? প্রভিডেন্ট ফান্ডো যে টেকা জমা রাখা আছে, অন থাকি তুমি আমারে তুলিয়া দিতা পারতায়। তুই ইতা কিতা কইলে? আমি না খাইয়া না পরিয়া তুরা টেকা জমারাম আমার ফুড়ির বিয়ার লাগিয়া। ফুড়িরে বিয়া শাদি দিলে তুরা মাল সামানও দেওয়া লাগবো না নি? ইগু বড় অইতে কুনু বউত বাকি আছে। ফুড়িন বেটা কচু গাছর মতো, বড় অইতে সময় লাগে না। রিমুর বিয়া শাদি নিয়া তুমার অত চিন্তা করা লাগতো নায়। তুমি একটা আইফোন আমারে কিনিয়া দেও, দেখবায় নে আমার আইফোন দিয়া লাইকি আর টিকটক করিয়া হাজার হাজার টেকা ইনকাম করমু। ও টিকটক আর লাইকি বেটা, বালা মানষর ফুয়াইন ফুড়িন নষ্ট করা। অই গেছে নষ্ট। তুমি তো আছো তুমার ঘুমর ঘরো। অয় রে বাপ, আমি আছি ঘুমর ঘরো। ঘুমর ঘরো না তে কিতা? মানুষে টিকটক লাইকি করিয়া হাজার হাজার ডলার কামার। হুন রে বাপ, অত লোভ করা ভালা নায়। কথায় কয় নানি, লোভে পাপ, পাপে মৃত্যু। ইতা বাদ দে, দিয়া মন দি লেখাপড়া কর। দেখবে, এক সময় বড় চাকরি একটা পাইবে, ইতা শত শত মোবাইল কিনতে পারবে। হুনো আব্বা, তুমি যত তাল বাহানা করো না কেনে, মোবাইল তুমি আমারে কিনিয়া দিবায়, না দিলে আমি লেখাপড়া করতামউ নায়। আমি যখন তোরে স্টার্ট কইমু, তখন তুই তালে তালে নাচবে। ঠিক আছে, তুই আরম্ভ কর। কাঁচা বাদাম। বাদাম আছে ভালো মাথা ছিঁড়ে দিয়ে, সিটি গালে চুড়ি মালা দিয়ে, দিয়ে মোবাইলে বড় ভাঙা দিয়ে বাদাম। মোবাইলে বড় গুলো ফাঁসি পেটে বাম। পায়ে চূড়া হাতে বালা থাকে যদি সিটি গলে তেল দিয়ে যাবেন, তাতে সমান সমান বাদাম পাবেন, বাদাম পাবেন। বাদাম, বাদাম, দাদা কাঁচা বাদাম। আমার কাছে নাই গো বুবু ভাজা বাদাম। আমার কাছে পাবে শুধু কাঁচা বাদাম। অইছে, বউত অইছে, অখন চল। একটু উবা রে বা, আর একটা তা কইলে পরে যাইমু কিনে। না রে বা, চল, ই জাগা ভালা না, কালকে আইমুনে। তে চল যাইগি। আমি বক্কর, বিয়া শাদি করাইবার লাগি গাঁওত দেই চক্কর। কুন অলক্ষীর মুখ দেখিয়া বারইছলাম, যেবায় যাই, ওবায় খালি কপাল পুড়ার অলক্ষী লাগে। ই কিতা বেটাইন, তুমরা কি মোটরসাইকেল আস্তা আমার তলে দিয়া দিলে? আমি শাহানাত, সময় মতো করি সর্বনাশ। এই, যা করার জলদি করো। আমি বক্কর, বিয়া শাদি করানির লাগি দেই চক্কর। কিতা রে বাবাইন, তুমরার কিতা বিয়া শাদি করাইয়া দেওয়া লাগবো নি? বিয়া শাদি আমরা করি না, আমরা করাই। কিতা কও শান্ত? অয়, অয়, বিয়া শাদি আমরা করাই। তে আমার গেছে কেনে আইলায়? আর আমার তলেদি কেনে মোটরসাইকেল হারাইলায়? এ বেটাইন, ফেসাল না বাড়াইয়া তুমরার কাম জলদি শেষ করো। চাচা, তুমার গেছে কিতা আছে জলদি বার করো। কিতা বার করতাম বেটাইন, তুমরার কথা ষোলো আনা বুঝলাম না। তুমার লগে যা যা আছে সব আমরার আতো তুলিয়া দেও। আমি বক্কর, বিয়া শাদি করাইবার লাগি দেই চক্কর। কিতা বেটাইন, তুমরা কিতা ছিনতাইকারী উনি না কিতা? চুপ, কুনু কথা নাই। এই, যা আছে সব লও। বেটা রে, আমার গাত হাত দিও কেনে রে? এই বেটা, ইটা কিতা করো তুমরা? হ্যাঁ? ইটা কিতা করো বেটাইন? এই, ওই বেটাইন। এই, চুপ! এ বেটা, তাড়াতাড়ি উঠো রে, এ বেটা, তাড়াতাড়ি উঠো। ভাইয়া, এ ভাইয়া, উঠ, 9টা বাজের তো। হর ইনতনে কইলাম। উঠ বে ভাই, কলেজ যাওয়ার সময় অই গেছে। মারমু লাত, তাকে কইলাম। আমার ফুড়িরে লাত মারতে কস কিতা? ঘড়িত দেখছত নি কয়টা বাজের? তুমার ঘড়িটা তুমি দেখো, আমার দেখা দরকার নাই। তুমি যাওগি আব্বা, তুমার অফিসে যাওয়ার সময় অই গেছে। উঠোস না বেটা, কলেজে তো যাইতে অইবো। কইলাম তুমারে, মোবাইল না পাওয়া পর্যন্ত আমি কলেজে যাইতাম নায়। সামান্য একটা মোবাইলর লাগিয়া তোর জীবনটা তুই নষ্ট করি দিতে চাস নি? আমার জীবন নষ্ট অইতে অই যাক, তুমার কিতা আসে যায়? আব্বা, ওগুর লগে মাতিয়া তুমার লাভ নাই, তুমি যাওগি আছাইন। আনামাতি কলেজে যাওগি কইলাম। না গেলে তুমি কিতা করবায়? এ ভাই, তুই আব্বার লগে ইলা মাতস কেনে? তুই আমার সামনে থাকি হরি যা কইলাম। আইজ যদি তুমি কলেজো না যাইবায়, আনামাতি আমার বাড়ি থাকি তুমি বারইয়া যাইও গিয়া কইলাম। আমি এখনই তুমার বাড়ি থাকি বারই যাইরাম, আর 1 মিনিট থাকতাম না। এ ভাই, পাগলামো করিস না। এ ভাই, এ ভাই, ভাত খেয়ে যা। এ ভাই, এ ভাই, এ ভাই, ভাই, ভাত খেয়ে যা। এ ভাই। এই, তুই ইনো বই থাকছত কেনে? এমনেউ বই থাকছি। তুই দেখি অনো বই রইলে, তোর বইনে তুকাইয়া পাগল অই গেছে। তুকাউক দন, আমি আর বাড়ি যাইতাম নায়। পাগলামি করিস না, না মাতি বাড়িত যা। কুন দিন থাকি আমি আব্বারে কইরাম, আমারে একটা আইফোন কিনা দিতা, একটা আইফোন আমারে কিনিয়া দেইন না। তোর বাপর আতো টেকা পয়সা থাকলে তো তোরে দিতা। তাইনর প্রভিডেন্ট ফান্ডো অনেক টেকা আছে, চাইলে তাইন আমারে দিতা পারইন, কিন্তু দিরা না। আইচ্ছা রে বাবা, তুমি অখন বাড়িত যাও, তুমার বাপরে আমি পাইলে বুঝাইয়া কইমুনে, আর তুমার বইনে বাড়িত কান্দের। আইচ্ছা, আপনার কথায় আমি বাড়িত যাইরাম গিয়া। ঠিক আছে রে বাবা, যাও। কই যে গেল আমার ভাইগুতা? ভাইরে, ও ভাই, তুই কই গেলে আমারে একলা থইয়া? রিমু। ভাইয়া? আমি আইছি বইন। তুই কই গেছলে ভাই আমারে একলা থইয়া? কুনানো নায় রে বইন, আমি কলেজো গেছলাম। ঠিক আছে, এখন চল, আমার পেটো যে ভুক লাগছে। তুই এখনো ভাত খাইছত না নি? তুই খাইছত না দেখি আমিও খাইছি না। তুই কিতা কইলি রে বইন? আমি হাছাউ কইরাম। চল রে বইন, আমরা দুই ভাই বইনে মিলিয়া খাইলিমু গি, আইও। কিতা বা রকিব আলী ভাই, এমলা গালোয়ার দিনো বই থাকছো কেনে? আর কইও না রে বা ভাই, মনের দুঃখে বই থাকছি। কিতা এমন মনর দুঃখ? কও চাইন রে বা ভাই দেখি, আইজকাইল দেখি অফিসো মন খারাপ করি বই থাকো। কিতা কইতাম রে বা ভাই মনর দুঃখ। আমার ফুয়াগুতারে কি কিনতে দিছইন যুক্তি, তারে বুঝি না আইফোন কিনিয়া দিতাম। আইফোন কিনিয়া দিলে বুঝি লাইকি আর টিকটক করিয়া হে লাখ লাখ টেকার ডলার কামাইবো। ইটা একটা কথা অইলো নি? আমি পাই 10,000 টেকা বেতন, না দিতে পারি বাসার ভাড়া, না ঠিক মতে খানি খরচ চালাইয়া যাইতাম পারি, তারে বুঝি দিতাম অখন আইফোন কিনিয়া। আইফোন একটা কিনিয়া দিতে গেলে কত টেকার দরকার আছে, বুঝরায় তো তুমি। যুগ যখন খারাপ, কিতা করবায় রে বা ভাই, কম টেকার ভিতরে ফুয়ারে মোবাইল একটা কিনিয়া দিলাও। ওই, দেখি, এমডির গেছে দরখাস্ত দিছি টেকা তুলার লাগি। যদি টেকা তুলতে পারি, তে ফুয়ারে মোবাইল একটা কিনিয়া তো দেওয়াউ লাগবো। নাইলে ফুয়া যে উচ্ছৃঙ্খলা ঘরো করে, ঘরো থাকা দায় পড়ছে আমার। আল্লায় আমারে বাঁচাইছইন ভাই, আমার ফুয়াইন উয়াইন নাই, থাকলে আপনার মতো জ্বালা আমার সহ্য করা লাগলো নে। ঠিক আছে রে বা ভাই, যাও, আমিও যাই অফিসো গিয়া দেখি আমার বিলটা পাস নি অইছে। ভালা থাকো, কালকে দেখা অইবো। কই বেটি রিমু? ও রিমু! কিতা বেটি? কিতা কররে? তুমি এত দেরি করি আইলায় আব্বা, তুমার শরীর ঠিক আছে তো? শরীর ঠিক আছে গো মাই, কিন্তু আমার মনটা ভালা নায়। তা তো জানি আব্বা। আব্বা, তুমি বলে কি মোবাইল কিনে আনছো নি? ওই গো মাই, আমার সারা জীবনর কামাই শেষ করি দিয়া আনছি। তুমি চিন্তা করিও না আব্বা, ভাইয়া চাকরি পাইলিলে টেকা পয়সার অভাব অইতো নায়। কই মোবাইল? দেখি, দেখি। ওগু আনছি, আমার সব শেষ করিয়া। ঠিক আছে। এ ভাই, মোবাইল গু তোর লাখান যে সুন্দর বে। দিমু একটা, জানি তো শয়তান গুনার। ওই ও রকিব আলী ভাই, ঘরো আছো নি? ঘরর ভিতরে আও বক্কর ভাই। ফোনটা যে সুন্দর ভাই, নায় নি? আইফোন দেখরাম। আইফোন টাইফোন, ফোন একটা অইলে অইছে। খালি ফোন আইতো আর যাইতো। অন্ধই বুঝতো কিতা করবুলর সার। বক্কর ভাই, বও ভাই গিয়া। এই, তুমরা যাও চাইন ভিতরে। এ ভাই, আইও, আমরা দেখি। আমি ঘটক বক্কর, বিয়া শাদি করাইবার লাগি দেই চক্কর। জানো নি ভাই, আমার অনো কাইল কাম লইলিছে। বুঝছি, ইতা ফুয়াইন নতুন ছিনতাই করা শিখছইন। থানাত অভিযোগ দিয়া আইছি, তে ভাই, আমি অখন উঠি, এক বায়দি যাইতাম। বও না, এক কাপ চা খাইয়া যাইবায়। না ভাই, অন্য সময় খাইমু নে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হ্যালো বন্ধু, তুমরা কই আছো রে? আমি ইকো পার্কর সামনে আছি, অনো খুব সুন্দর একটা জাগা। অয়, অনো আমরা টিকটক করমু, তুমরা অনো আইয়া উপস্থিত অও। হ্যালো, দেরি করিও না, জলদি আও। এই, তোর মোবাইল ওবায় দে। কে আপনারা? আমি শাহানাজ, সময় মতো করি সর্বনাশ। তোর বড় ভাই আমরা। আমার তো কুনু বড় ভাই নাই। থাকলে থাউক, না থাকলে নাই। হুন, তোর কাছে যেতা যেতা আছে সব বার কর। আপনারার কথা ঠিক বুঝলাম না। আমি শাহানাজ, সময় মতো করি সর্বনাশ। অত বুঝার দরকার নাই, তোর ফোনগু ওবায় দে। আমার ফোনগু ছাড়ি দেও কইলাম। ফোনগু ছাড়, না অইলে শুট করমু কইলাম। দুহাই আপনারার, আমার ফোনটা নিও না। চুপ হারামজাদা, একটা কথাও কইবে না। আমারে মারিলাও রে ভাইয়াইন, তুমরার পাও ধরছি, তারপর আমার মোবাইলটা নিও না। ফোন থেকে কইলাম। এই, চলো। ইয়া আল্লাহ, অউ নি তুমার বিচার। আমার বাবায় কত কষ্ট করি মোবাইল কিনা দিছইন, আর মোবাইলটা লইয়া গেছে ছিনতাইকারী অকলে। অখন আব্বারে কিতা দিয়া বুঝ দিমু? আব্বা যুদি জানতা পারইন, তে স্ট্রোক করি মরতা পারইন। বুঝছি, ইতা আমার অউ পাপর ফল। হুনউক্কা ভাই অকল, আমার মতো মা বাবার মনো কষ্ট দিয়া এই কাম কুনুদিন করবা না। কথায় আছে না নি, লোভে পাপ, পাপে মৃত্যু।